안녕하세요. 오늘 소개해드릴 현장은 경기 광주 초월읍에 위치한 복층빌라입니다. 이곳은 6개동 48세대 대단지로 안정감 있는 주거 환경을 자랑하고 실평수가 무려 60평이나 되는 대형 평수의 매물입니다. 이곳의 분양가는 3억 6천만 원대로 형성되어 있고 실입주금 0원으로 전액대출이 가능한 현장입니다. 높은 층고와 넓은 다락 공간까지 갖춰져 있고 추가로 방 2개까지 만들 수 있어 공간 활용도가 뛰어납니다. 또 숲을 바라보는 전망 좋은 야외 테라스까지 있어 집안에서도 여유롭고 쾌적한 생활을 누릴 수 있습니다. 편의점과 마트, 버스 정류장이 도보 5분 거리, 초등학교는 자차 3분, 중고등학교는 자차 5분이면 도착할 수 있어 교육 여건도 안심입니다. 교통도 정말 편리한데요. 초월역까지는 자차 3분, 버스 1번이면 이동이 가능하고 주변에는 곤지암 RC, 초월 RC가 있어 서울과 수도권 전역으로 빠르게 이동할 수 있습니다. 넓은 평수, 탁월한 구조, 숲세권 뷰, 그리고 우수한 교통망까지 모두 갖춘 초월에 위치한 복층빌라 영상으로 마저 안내해 드릴 테니 끝까지 시청 부탁드리며 궁금하신 점은 상단의 번호로 연락 주시면 친절하게 안내해 드리겠습니다. 감사합니다.